안녕하세요. 조하나입니다. 저는 20대엔 사랑인 줄 모르고 사랑을 했던 것 같아요. 나조차 모르는 그 정리되지 않아서 그저 흘러 넘치기만 하는 수많은 감정들을 모두 나누는 것이 저는 사랑이라고 믿었습니다. 그래서 그땐 오히려 연애가 쉬웠던 것 같아요. 저는 오랫동안 이 사랑이라는 이름으로 나 자신을 파괴하는 관계를 반복해 왔어요. 내 삶의 시간 대부분을 누군가의 마음에 들기 위해 썼죠. 혼자 지레 기대하고 어긋나고 실망하고 좌절하는 여정은 끝이 없었습니다. 제 연애사는 평강공주 신드롬, 즉 구원자 판타지의 연속이었어요. 저는 유독 결핍이 많고 상처가 깊고 또 위태로워 보이는 사람들에게 강하게 끌렸던 것 같아요. 그리고 그들을 구원하는 것이 나의 역할이자 사랑의 증거라고 믿었던 거죠. 타인의 상처를 보듬는다는 명목 아래 저는 저의 모든 것을 내어주었죠. 시간, 돈, 감정, 심지어 나의 영혼까지. 그렇게 상대를 위해 나를 소진시키는 것이 숭고한 사랑이라고 착각했던 거죠. 하지만 그 숭고함의 이면에는 이렇게까지 헌신하는 나는 가치 있는 사람이라는 인정 욕구가, 너는 나 없으면 안 돼 라는 비틀린 지배욕이 숨어 있었습니다. 그것은 사랑이 아니라 나의 결핍을 타인의 결핍을 통해 채우려는 이기적인 거래에 가까웠어요. 반대의 경우도 마찬가지였어요. 때로는 제가 구원받기를 갈망했죠. 나의 깊은 우울과 불안을 단번에 알아보고 이 지긋지긋한 어둠 속에서 나를 꺼내줄 단 한 사람을 기다렸습니다. 나의 모든 상처를 이해하고 나의 모든 결핍을 채워주며 나를 온전하게 만들어줄 구원자를 찾아 헤맸죠. 그 사람과 연애하고 사랑할 때 더 외로움을 느끼는 사람들이 있어요. 저 같은 경우도 그렇거든요. 그래서 주변에 뭐 결혼한 친구들이 너 외롭지 않니? 그러면 저는 항상 그 친구들한테 물어봐요. 누군가 옆에 있는데 더 외로운 게 두렵지 않냐고. 각자의 섬이 온전치 않은 사람들이 사랑에 빠지면 우리는 더 절실해지고 더 외로워집니다. 세상과 단절된 그곳에서 상대는 나의 유일한 세상이 되죠. 저는 한때 사랑하는 사람의 모든 것이 되고 싶었어요. 그의 엄마, 그의 친구, 그의 애인, 그의 구원자까지. 그가 저를 통해 세상과 연결되기를 바랐고, 저 없이는 아무것도 할 수 없게 되기를 은밀히 바랐습니다. 그것이 사랑의 깊이라고 믿는 어리석고 위험한 착각이었죠. 결국 그는 저에게서 도망쳤고, 저는 홀로 남겨진 섬에서 나의 집착이 사랑이 아니었음을 깨달아야 했습니다. 결국 그 구원자 놀이는 언제나 파국으로 끝이 났어요. 나의 헌신은 상대를 변화시키지 못했고, 오히려 그를 더 깊은 의존의 늪에 빠뜨렸죠. 밑빠진 독에 물을 붓던 저는 서서히 지쳐갔고, 또 나의 선의가 존중받지 못한다고 느낄 때마다 밑빠진 독에 물을 붓던 저는 서서히 지쳐갔고, 나의 선의가 존중받지 못한다고 느낄 때마다 분노했습니다. 내가 너를 위해 얼마나 희생했는데, 내가 너를 위해서 어떻게 했는데, 뭐 이런 말은 사랑이 아니라 원망의 언어였어요. 결국 이 두 가지 관계는 동전의 양면일 뿐 본질은 같아요. 그것은 의존의 다리입니다. 내가 상대를 향해 혹은 상대가 나를 향해 일방적으로 놓는 위태로운 다리. 그 다리 위에서는 누구도 온전히 설 수 없어요. 한쪽이 무너지면 다른 한쪽도 함께 추락할 뿐입니다. 어떤 이는 자기 섬이 없어서 남의 섬을 빼앗기도 하고 또 남의 섬에 얹혀 지내기도 합니다. 또 어떤 이는 섬으로 돌아갈 생각을 아예 않고는 너른 바다로 떠다니죠. 저는 언제나 누군가에게 기꺼이 나의 섬을 내어주는 사랑을 했어요.
이제 너른 바다로 떠나볼 작정이었죠. 이 트로피컬 아일랜드에서 10년을 살았다고 하면 사람들은 의뢰 낭만적인 연애담을 기대합니다. 하지만 저의 섬은 뜨거운 로맨스보다는 차가운 성찰의 장소에 가까웠어요. 서울에서 평강공주 신드롬에 빠져 나를 소진했던 저는 더 이상 누군가의 구원자가 되거나 구원자를 찾아 헤매지 않기로 결심합니다. 그 지독한 관계의 굴레를 끊어낼 수 있었던 것은 아주 작고 단순한 문장이었어요. I deserve better. 나는 더 나은 대접을 받을 자격이 있다. 더 나은 상대를 찾겠다는 오만한 선언이 아니었어요. 나를 파괴하지 않는 사랑. 상대의 결핍에 대한 연민을 사랑으로 착각하며 나를 소진하지 않는 관계. 나의 결핍을 채우기 위해 상대를 이용하지 않는 관계. 나의 섬을 침범하지 않고도 기꺼이 연결의 다리를 놓아줄 수 있는 사람을 만날 자격이 나에게도 있다는 뒤늦은 자기 인정이었죠. 그래서 저는 그 외딴 섬에서 더 조심스러워졌고 더 보수적이었으며 더 오래 상대를 지켜봤습니다. 보다 성숙한 어른의 연애를 하고 싶어서요. 그 결과 더 고독해졌을지는 모르지만 적어도 더 이상 나를 잃고 헤매진 않았던 것 같아요. 사랑이 끝나고 나면 그 어느 때보다 자책하고 스스로 혐오하던 못된 습관도 버리게 됐죠. 외딴 섬에서의 사랑은 그렇게 저에게 다른 얼굴로 다가왔습니다. 그것은 남녀 간의 연애 감정뿐만이 아니었어요. 함께 일하고 다이빙하며 생사고락을 나눈 동료들과의 끈끈한 우정. 아무런 조건 없이 나를 품어주던 거대한 바다와의 교감, 그리고 그 모든 관계 속에서 비로소 나 자신을 있는 그대로 아끼고 사랑하게 된 나를 향한 다정함이었어요. 그렇게 제 삶에서 사랑의 의미는 남녀 간의 연애 감정뿐 아니라 보다 많은 것을 품고 있는 보다 깊고 넓은 의미가 된 것 같습니다. 어떻게 다시 관계를 맺고 서로를 사랑하며 세상과 연결되어야 할까요? 상처 입은 영혼들이 서로를 더 깊은 심해로 끌어당기는 대신 함께 무트로 나아가는 것이 과연 가능할까요? 저는 그 답을 나만의 섬을 단단하게 가꾸는 일에서 찾기로 했어요. 서로의 섬에 닿았다는 것은 우리가 모두 상처 입고 연약한 존재임을 인정했다는 뜻이잖아요. 하지만 그것이 끝이 아니죠. 이제 우리는 각자의 섬으로 돌아가 스스로 자신의 상처를 보듬고 돌보는 법을 배워야 합니다. 타인이 나의 구원자가 되어주길 기다리는 대신 내가 나의 가장 좋은 친구이자 상담사가 되어주는 거예요. 그동안 방치하고 외면해온 나만의 섬을 가꾸기 시작하면서 비로소 저는 떨쳐버리려고만 했던 고독과 친구가 되었고 나라는 사람을 들여다보고 배우며 화해에 이르러 마침내 나 자신을 사랑하게 되었습니다. 나의 결핍을 부끄러워하는 대신 그것이 나의 일부임을 인정하고 끌어안을 때 우리는 비로소 타인의 결핍을 공격하거나 이용할 필요가 없어지는 것 같아요. 나의 섬이 단단해지면 우리는 다른 섬의 풍경을 있는 그대로 감상할 여유를 갖게 돼요. 저 섬이 나와 어떻게 다른지, 어떤 아픔과 아름다움을 가졌는지 비로소 바라볼 수 있게 됩니다. 그리고 그때 우리는 서로를 향해 의존의 다리가 아닌 연결의 다리를 놓을 수 있게 돼요. 연결의 다리는 두 개의 독립된 세계가 서로를 존중하며 만나는 길입니다. 너는 너의 섬을, 나는 나의 섬을 책임지는 거예요. 서로의 상처를 대신 짊어지려 애쓰지 않는 거죠. 다만 각자의 섬에서 겪는 폭풍우를 멀리서 지켜보며 기꺼이 함께 비를 맞아주고 날이 개면 따뜻한 차 한 잔을 건네는 사이가 됩니다. 나의 해방일지에서 연미정이 피폐해진 삶에 잠식된 구씨를 함부로 평가하거나 구원하려 하지 않는 것처럼 말이죠. 슬픔을 겪어본 사람만이 더 깊고 진실하게 사랑할 수 있는 것 같아요. 상처는 우리를 파괴하기도 하지만 동시에 우리를 더 깊은 곳으로 데려가는 문이 되기도 합니다. 그 문을 통과한 사람들은 알아요. 완벽한 구원도
완벽한 치유도 없다는 것을. 다만 각자의 상처를 보듬으며 서툴지만 진심을 다해 서로의 등대가 되어주려는 마음만이 존재한다는 것을. 그 마음과 마음이 만날 때 우리의 섬은 비로소 외롭지 않은 군도가 됩니다.